안녕하세요. 여행이 시작되는 곳 비나리투어입니다. 이 영상은 수원 수성고등학교 둘둘 산악회와 함께했던 추억입니다. 천상의 신비 백두산 북파에서 만나는 장엄한 자연. 백두산은 한반도의 최고봉이자 신비로운 기운이 깃든 곳입니다. 백두산 북파는 중국 길림성 연변 조선족 자치주의 이도 백화에서 출발하여 오를 수 있습니다. 백두산 천지는 높이 2744m, 깊이 약 373m의 신비로운 칼데라 호수로 맑고 푸른 물빛의 신비로움을 더합니다. 백두산 북파는 차량으로 해발 2400m까지 이동한 후 도보로 30분 정도 오르면 천지 전망대에 도착할 수 있습니다. 비교적 편리한 접근성이 장점입니다. 백두산 폭포 천지에서는 흘러내린 물이 만들어낸 높이 68m로 중국 3대 폭포 중 하나로 꼽히는 절경입니다. 백두산 북파의 숨은 보석, 녹연담과 소천지가 있습니다. 천년 온천이 솟아나는 신비로운 장소에서 자연의 숨결을 느껴볼 수가 있습니다. 백두산의 날씨는 아주 급변합니다. 7, 8월에도 기온이 낮고 바람이 강하니 아주 따뜻한 옷을 준비하시는 게 좋습니다. 오전이 가장 맑은 날씨를 보이는 경우가 많은데요. 고도가 높아 두통이나 어지러움이 올 수 있으니 천천히 움직이는 게 좋습니다. 장엄한 백두산 북파의 대자연을 눈과 마음에 담아보세요. 더 많은 여행 이야기가 궁금하시죠? 구독과 좋아요는 영상을 만드는 데 힘이 됩니다.
더 궁금한 게 있으시면 010-5828-2676이나 카톡, 줌습으로 연락 주시면 친절하게 안내해 드리겠습니다. 감사합니다.